नमस्कार जय जगन्नाथ। आज अध्याय को आपण मानक स्वागत। ओम नमो भगवते वासुदेवाय। चतुर्विंश अध्याय मत्स्य अवतार चरित 24 अध्याय वर्णित। एमंत सुख मुखु शुणी आनंद मने नृपमणि बोले चरणे कर देई भौमुनि निस्तरिली मुहि। राजा परीक्षित उवाच बोलो जे मीन अवतार होइले जगत ईश्वर निंदित जलचर रूपे देह बहिले केउ कल्पे केवण कार्य किस अर्थे प्रसन्ने कह मो अग्रते ताहा चरित पापु तारे अशेष प्राणी दुख हरे अनादि प्रभु नारायण मायार परम कारण सुत कहन्ति मुनि मध्ये अति आनंद गद गदे। सुत उवाच शुण सकल ऋषि जने सुख परीक्षे जाब खाणे एमंते राजा वाक्य शुणी परमानंद सुख मुनि अति हरषे गद गदे कहन्ति परम आनंदे। श्रीशुक उवाच शुण हो अभिमन्यु सुत कहिबा विष्णुर चरित अनादि प्रभु नारायण अशेष ब्रह्मांड कारण सृजई पालई संहरे संसारे नाना रूप धरे धर्मर क्षणे देह धरी अधर्म समूह निबारी दुष्टंकु करे संहारण साधुंकु रखे नारायण। शुणतु जेबा अर्थे हरि कुश्चित मीन रूप धरी ब्रह्मा जे सृष्टि अंत काले वेद पुस्तक थई कूले जले पशिले संध्या करी से वेद हय ग्रीव हरि अगाध जले पशि गला विधाता विष्णुଙ୍କୁ चिंतिला दानव दुष्टमति जानी तक्षणे प्रभु चक्र पाणी सफरी रूपकु धइले से महा जलरे पशिले जेमंते माइले असुर वेद धरी चक्रधर से कथा शुण एक चिते भावे कहिबि तो अग्रते प्रवेशे ब्रह्मार रजनी कल्पर नाम दैनन्दिनी एमंते प्रलय निकटे राजा एथिला सिंधु तटे ताहार नाम सत्यव्रत अशेष गुणरे भूषित स्वभावे विष्णु परायण तपसा धने से निपुण तपसा धई सिंधु तीरे जल भक्षणे दिन हरे से तप साधि कल्प अन्ते मनु होइब भविष्यते आदित्य वीर्ये जन्म होई से श्राद्ध देव नाम बही मनु होइब ए जगते हरि स्थापिबे तो सचिते एबे हो शुण नरपति से सत्य व्रत राजा कीर्ति से सत्य व्रत एक काले मिलिला कृतमाला कूले से नदी जले स्नान करी गोविंद नाम चिते स्मरी स्नान सारी संध्या अर्थे
ଜଳ ଅଞ୍ଜଳି କଲା ହସ୍ତେ ତକ୍ଷଣେ ପ୍ରଭୁ ନର ହରି ମାୟାରେ ମୀନ ରୂପ ଧରି ପଶିଲେ ଜଳା ଜଳି ମଧ୍ୟ ସଫରି ରୂପେ ଆଦି କନ୍ଦ ସେ ସତ୍ୟ ବ୍ରତ ତା ଦେଖିଲା ଜଳ ଅଞ୍ଜଳି ପକାଇଲା ରାଜାର ହସ୍ତୁ ପଡ଼ି ଜଳେ ସେ ମୀନ ଡାକିଲା ବିକଳେ ଆହେ ଦାରୁଣ ନୃପମଣି ମୋହର ଦୁଃଖ ତୁ ନ ଜାଣି ଜଳେ ଯେ ପକାଇଲୁ ମୋତେ ମୋ ଜ୍ଞାତି ରିପୁ ଏ ସମସ୍ତେ ମୋତେ ଗିଳିବେ ବୋଲି ଡରେ ପଶିଲି ତୋର ଅଞ୍ଜଳିରେ ମୋତେ ଗିଳିବେ ଏହି କ୍ଷଣି ମୋ ପ୍ରାଣ ରଖ ନୃପମଣି ପ୍ରାଣୀ ଜୀବନ ରକ୍ଷା କଲେ ଆପणे ରକ୍ଷା ପାଇ ଭଲେ ଏବେ ମୁଁ ତୋହର ଶରଣ ପଶିଲି ରଖ ମୋର ପ୍ରାଣ ଏମନ୍ତ ସଫରି ବଚନେ ସେ ରାଜା ଶୁଣି ସାବଧାନେ ଜଳ ଅଞ୍ଜଳି କରେ ଧରି ମୀନକୁ ଜଳରୁ ଉଦ୍ଧରି ଜନ୍ତୁ ଜୀବନେ ଦୟା କରି ଥୋଇଲା କମଣ୍ଡଳେ ଭରି ଜଳେ ତର୍ପଣ ବେগে ସାରି ଗୃହେ ମିଳିଲା ଦଣ୍ଡଧାରୀ ସେ ମୀନ କମଣ୍ଡଳ ଜଳେ ରହି ନ ପାରି ରାତ୍ର କାଳେ ବିକଳେ କରଇ ରୋଦନ ମୋ ପ୍ରାଣ ରଖ ହେ ରାଜନ ଚଳି ନ ପାରେ କମଣ୍ଡଳେ ବେগে ତୁ ଥୁଅ ଅନ୍ୟ ଜଳେ ଏମନ୍ତ ସଫରି ବଚନ ଶୁଣି ସମ୍ଭ୍ରମେ ସେ ରାଜନ ସେ ମୀନ କମଣ୍ଡଳୁ ନେଇ କଳସ ଜଳ ମଧ୍ୟେ ଥୋଇ ଏମନ୍ତେ ରଜନୀ ପାହିଲା ପୁଣି ସେ ମୀନ ଡାକ ଦେଲା ବୋଲଇ ଶୁଣ ଦଣ୍ଡ ଧର କଳସୁ ମୋ ପ୍ରାଣ ଉଦ୍ଧର ମୋ ଦେହ କଳସେ ନ ଚଳେ ବେগে ତୁ ଥୁଅ ଅନ୍ୟ ଜଳେ ସେ ଜଳେ ଆନନ୍ଦେ ବିହରି ଅଳପ ଜଳେ ପ୍ରାଣ ହାରି ତକ୍ଷଣେ କଳସୁ ଉଦ୍ଧରି କୂପେ ଥୋଇଲା ଦଣ୍ଡଧାରୀ ମୁହୂର୍ତ୍ତେ କୂପ ମଧ୍ୟେ ରହି ତୃତୀୟ ହସ୍ତ କଲା ଦେହି କୂପେ ସେ ଡାକଇ ବିକଳେ ଭୋରାଜା ଥୁଅ ଅନ୍ୟ ଜଳେ କୂପେ ମୁଁ ନ ପାରଇ ରହି ମୋର ଜୀବନ ରଖ ତୁହି ସଫରି ବାକ୍ୟ ନୃପମଣି କୂପୁ ଉଦ୍ଧାରି ତାକୁ ଆଣି ତକ୍ଷଣେ ଖାତ ଜଳେ ଥୋଇ ଖାତେ ପୁରିଲା ତାର ଦେହି ଡାକଇ ଜୀବନ ବିକଳେ ଭନୁର୍ପ ରଖ ଅନ୍ୟ ଜଳେ ତକ୍ଷଣେ ଖାତୁ ସେ ଉଦ୍ଧରେ ନେଇ ଥୋଇଲା ସରୋବରେ ଦିବସେ ସରୋବରେ ରହି ଜଳେ ନ ଚଳେ ତାର ଦେହି ପୁଣି ଡାକଇ ଭୟଙ୍କରେ ଭନୁର୍ପ ଥୁଅ ଅନ୍ୟ ନୀରେ ତକ୍ଷଣେ ତଡ଼ାଗୁ ଉଦ୍ଧରି ହ୍ରଦେ ପିଲା ଦଣ୍ଡଧାରୀ ସେ ମୀନ ଦଣ୍ଡେ ହ୍ରଦେ ରହେ ତହିଁ ବଢିଲା ମହାକାଏ ପୁଣି ଡାକିଲା ଘୋର ନାଦେ ରାଜନ ରହି ନୋହେ ହ୍ରଦେ ତା ଶୁଣି ହ୍ରଦୁ ତୋଳି ବଳେ ଖେପିଲା ସମୁଦ୍ରର ଜଳେ ସେ ମୀନ ପଡ଼ି ସିନ୍ଧୁ ଜଳେ ଡାକିଲା ଜୀବନ ବିକଳେ ଭନୁର୍ପ ରଖ ମୋର ପ୍ରାଣ ତୋର ମୁଁ ପଶିଛି ଶରଣ ଶରଣ ଜନ ଉପେକ୍ଷିଲେ କେ ତାକୁ ପ୍ରଶଂସଇ ଭଲେ ଏ ଜଳେ ଜୀବଛନ୍ତି ଯେତେ ବଳେ ଭକ୍ଷିବେ ଏବେ ମତେ
এমন্ত মিন মুখ শুনি মনে বিচারে নৃপমণি একই অদ্ভুত কর্ম মোহি জগতে দেখিলি তো নাহি কেউ দেবতা মায়া বলে মতে ছলই মিন ছলে কি বুদ্ধি করিবই মোহি ভালই মিন মুখ চাহি বিষ্ণুর মায়ারে মোহিত দণ্ডের হিলা স্তম্ভীভূত পুଣି ক্ষণকে নৃপবর কপালে দেইবেনি কর বলই মিন মুখ চাহি মোহর ধর্ম রখ তুহি কেউ দেবতা আসি ছলে মতে মোহিলু মায়া বলে এ তোর বিশ্বরূপ দেহ মায়ান করি সত্য কহ এমন্ত জলচর দেহি জগতে দেখিলা তো নাহি ভূমিন তোহর শরীরে সতেজ জন হ্রদ পুরে নিশ্চয় জানিলি তোতে আজ তু নারায়ণ দেবরাজ অনাদি প্রভু নিরঞ্জন অব্যক্ত রূপ ভগবান প্রাণীଙ୍କ নিস্তারণ অর্থে মিন শরীর তো জগতে স্থিতি পালন সংহারণ তু নাথ পরম কারণ নমস্তে জলচর দেহি ভোনাথ কর মতে ত্রাহি তোর মায়ারে ভ্রম হন্তি হর বিরঞ্চি সুরপতি তু নাথ জন উপকারে নানা শরীরে এ সংসারে তো অবতার ভক্ত হিতে ধর্ম স্থাপন শুভ অর্থে কি কার্যে মিন অবতার কহ হে কমলার বর এমন্ত রাজা বাক্য শুনি কহନ୍ତି প্রভু চক্রপাণি শ্রী ভগবান উবাচ শুণ রাজন সত্যব্রত তু যেণু মোহর ভকত যে কার্যে মিন রূপ মোর কহুছি শুণ নৃপবর তেণু অইলি তোতে কহি অদ্ভুত মিন রূপ হই মায়াবী প্রচণ্ড দানব নাম তাহার হয়গ্রীব ব্রহ্মার বেদ হরি বলে বেগে পশিলা মহাজলে প্রলয় জলে মু বিহরি সে বেদ উদাহরণ করি রখিবি সংসারর বীজ হরিবি হয়গ্রীব তেজ তু এবে রহ মো বচনে আজ হুঁ গণি সাত দিনে প্রলয় জলে তিনি পুর নসিব শুণ নৃপবর 18 খণ্ড মেঘ মিলি স্ফুরিব প্রচণ্ডে বিজুଳି গর্জন ঘাতে মেঘ মাଳ প্রচণ্ডে বরষিবে জଳ ক্ষণকে সিন্ধু উছুଳିব উল্লଳେ গগনে ମିଶିବ ଶପଥ ଋଷିଙ୍କ ମଣ୍ଡଳେ ଜଳଧି ଲାଗିବ ଉଲ୍ଲଳେ ବ୍ରହ୍ମାର ରଜନୀ ହୋଇବ ଏ ତିନି ଯୁଗ ନାଶ ଯିବ ତୁ ଏବେ ମୋର ବୋଲ କର ଔଷଧି ବୀଜ ସଙ୍ଗେ ଧର ତୋର କୁଟୁମ୍ବ ଛନ୍ତି ଯେତେ সকল ঘেনিণ সঙ্গতে আজ হুঁ শপথ দিবসে নাব মিলিব আসি পাশে সে নাব সমুদ্রর কূলে তোতে মিলিব সন্ধ্যা কালে তু তো হি বস সর্ব ঘেনি তরিবু ব্রহ্মার রজনী আগত কল্প পরিজন্তে তুথিবু ঋষিଙ୍କ সঙ্গতে সে নাব মোর শৃঙ্গে বান্ধি মুহিবি হরিবি জলধি ব্রহ্মার জনি কাল যেতে সে নাবে থিবু তু নিশ্চিন্তে শপথ ঋষি সঙ্গে ঘেনি
বঞ্চিবু ব্রহ্মার রজনী সে মহা জলে যেবে নাব প্রলয় পবনে কম্পিব তহিকি ন করিবু ভয় কহই শুণ মহারায় মোহর শৃঙ্গে সে নিশ্চলে বন্ধনে থিব যোগ বলে পরম ব্রহ্ম মহিমা জানি ন পারে হর ব্রহ্মা মো অনুগ্রহে মতে জানি সংকটু তর নৃপমণি এমন্ত কহি চক্রধর তক্ষণে হইলে অন্তর গোবিন্দ আজ্ঞা ঘেনি শিরে রাজা মিলিলে সিন্ধু তীরে ঘেনাই সর্ব ঔষধি রাজার যেতেক সমৃদ্ধি সমুদ্র তীরে কুশ পাড়ি কপালে বেনি কর যোড়ি মিনরু পকু ধ্যান করি বিষ্ণু চরণ মনে ধরি সমুদ্র তীরে সে রহিলা এমন্তে 7 দিন গলা রাত্র হুঁ মেঘ সঙ্গে মিলি প্রচণ্ডে প্রকাশে বিজুলি বহে পবন অণচাষ সবদে কম্পে 10 দিশ ঘোর সবদে জল রাশি হস্তি শুণ্ড প্রায় বরসি সমুদ্র উছুলিলা বেগে ঘোর প্রচণ্ড বাত যোগে বিষ্ণুর আজ্ঞা পরমাণে নাব মিলিলা তৎক্ষণে ঋষি এ শূন্য মার্গু আসি রাজা সহিতে নাবে বসি দেখিলে সর্ব ঔষধি রাজার যেতেক সমৃদ্ধি সে নাবে রাজা সঙ্গে বসি মুনি এ রাজাଙ୍କୁ প্রশংসি ବୋଲନ୍ତି ତୁ ଯେ ଭାଗ୍ୟବନ୍ତ ସଂକଟୁ ରଖିଲୁ ଆମ୍ଭନ୍ତ ଏବେ ତୁ ଆମ୍ଭ ବୋଲ କର ଏ ନାବେ ବିଷ୍ଣୁଙ୍କୁ ସୁମର ତୋହର ଭାବେ ସେ ମାଧବ ଆମ୍ଭଙ୍କୁ ସଂକଟୁ ତାରିବ ଏମନ୍ତେ ଋଷିଙ୍କ ବଚନେ ରାଜା ବସିଲା ବିଷ୍ଣୁ ଧ୍ୟାନେ ତକ୍ଷଣେ ପ୍ରଭୁ ନର ହରି ମିଳିଲେ ମୀନ ରୂପ ଧରି একই শৃঙ্গ শিরে সাজে রূপে সুবর্ণ তেজ গঞ্জে মেরুর প্রায় শৃঙ্গ দম্ব নিয়ুত যোজন তালম্ব সে শৃঙ্গে নাব বান্ধি বলে সে রাজা বসিলা নিশ্চলে সে নাবে মুনিଙ୍କ সঙ্গতে বিষ্ণুଙ୍କୁ ধ্যাନ কলা চিতে মহাপ্রলয়ে নাবে বসি গোবিন্দ বচনে সাহসী আকুলে শিরে কর দেই বলই রখ ভাব গ্রাহী কপালে দেইবেনি কর গোবিন্দ চিন্তে নৃপবর শপথ ঋষিଙ୍କ বচনে নিশ্চলে বসি যোগ ধ্যানে মন বচন হৃদে ছন্দি চঞ্চল ইন্দ্রিয় নিরোধী অন্তরে মন স্থির কলা সুমরি গোবিন্দর লীলা আনন্দ মনে সত্যব্রত স্তুবই যোড়িবেনি হস্ত রাজা উবাচ ভোনাথ সংকট তারণ তো পাদে পশিলি শরণ অশেষ ব্রহ্মাণ্ড ঠাকুর এ ঘোর সংকট উধর অনাদি অবিদ্যার বলে প্রাণী ভ্রমন্তি এ শয়লে যাবত তোপাদ ন চিন্তে তাবত সুখীকে জগতে তুনাথ তাপত্রয়ু তারু অশেষ গুরুঙ্কর গুরু অজ্ঞানী জন এ জগতে বন্ধন কর্মর আয়তে সুখর লোভে দুঃখে পড়ে যাবত ভক্তি মার্গ হুড়ে তাবত সুখ নাহি তার লোভই দুঃখ মহাঘোর যাবত ন জানই তোতে তাবত ভ্রমই জগতে তোহর মায়া এ সংসারে দুর্গম ঘোর অন্ধকার
তোর ভজনর বিত্রাস আত্মার তম করে নাশ তুম্ভ প্রসাদায় তোলেশ যে গুরু দেবে অপ্রকাশ সমস্ত ইন্দ্রিঙ্ক প্রকাশ সুগতি তুম্ভে কর দৃশ্য বরণ করি গুরু কলু সকল কলুষ ছেদিলু মূর্খকু মূর্খ কলে গুরু তরিকি পারে তম ঘরু এ ভয়ে তোপাদেশে বিলু জ্ঞান দীপকু প্রকাশিলু তুম্ভে সকল প্রিয় বন্ধু গুরুর জ্ঞানে কৃপা সিন্ধু হে মহাপ্রভু হৃদয় স্থিতি জীবন জানে তুম্ভ গতি হে প্রভু বরদ ঈশ্বর তুম্ভরে শরণ মোহর হৃদয় মଳ গ্রন্থি নাশ তুম্ভর শরীর প্রকাশ শ্রীশুক উবাচ এমন্ত ভাবে দণ্ডধারী চিতে অনেক স্তুতি করি রহিলা সমাধি নিশ্চলে নাবে গোবিন্দ পাদ মূলে এমন্তে শুণ নৃপমণি তক্ষণে প্রভু চক্র পাণি প্রলয় জলে মীন রূপ হয়গ্রীবর হরি দর্প জলে অসুর প্রাণ হরি ব্রহ্মার বেদকু উধরি মিলিলে নৃপতির আগে সদয় চিতে অনুরাগে বলন্তি রাজা মুখ চাহি সংসারে ভাগ্যবন্ত তুহি এমন্ত কহি ভগবান আনন্দে দেলে তত্ত্ব জ্ঞান বইলে দিবাকর বংশে জন্মল ভিবু আয়ু শেষে বইব স্বত মনু হই প্রজা পালিবু ধর্ম বহি এ জ্ঞানে তোহর জীবন মনুଙ୍କ মধ্যে হেউ ধন্য এ মোর মীন অবতার ধ্যানে রহিব তো অন্তর তোহর তুলে মো সম্বাদ শুণন্তে তুটই প্রমাদ এমন্ত কহি ভগবান তৎক্ষণে হেলে অন্তর্ধান অষ্টম স্কন্ধে এ চরিত অমৃত রসময় গীত সুজনে শুণ একচিত চতুর্বিংশরে সমাপত খণ্ডিব অশেষ দুর্গতি সুজনে এণে করমতি বলই বিপ্র জগন্নাথ ভাষা প্রবন্ধে ভাগবত। ইতি শ্রীমদ্ভাগবতে মহাপুরাণে পরমহাস্যং সংহিতায়াং বৈশাখিকা অষ্টম স্কন্ধে মৎস্যাবতার চরিতানুবর্ণন নাম চতুর্বিংশোऽধ্যায়। সমাপ্তোऽয়ং অষ্টম স্কন্ধ। হরি ওম তৎসৎ।